평소에 준비를 잘하면 모든 일이 순조롭다. 大家好, 엄청난 상상 초월. 천하제일 중국어 엄상천입니다. 여러분 좋은 하루 보내셨죠? 자, 오늘은요 진짜 멋진 표현 한번 공부해 볼게요. 바로 864번인데요. 모다오부 칸차이공이라고 합니다. 일단 이 발음이 좀 어렵잖아요. 입에 붙여보자고요. 모다오부우 칸차이공 잘하셨어요. 모 갈다, 따오 칼, 칼을 갈면 부우 그르칠 일이 없다. 부우 그 다음에 차이라고 하는 게 땔감이에요. 칸이라고 하는 건 뭐예요? 빡 배다. 그렇죠. 칸차이공 그렇죠. 칸차이하는 노동자의 일을 부우 그르칠 리가 없다. 즉 칼을 평상시에 잘 갈아두면 장작 빼는 일에서 지체될 리가 없다. 이런 표현으로 사전 준비를 평상시에 준비를 철저하게 잘하면 어떤 일 큰일을 하려면 큰일에 대한 준비를 미리미리 잘 한다면 그러면 모든 일이 순조롭고 빠르게 잘 될 수 있다라는 표현입니다. 한번 다시 한번 해볼까요? 모다오부 칸차이공 모다오부 칸차이공 모다오부 칸차이공. 예문은 이렇게 됩니다. 항상 이런 7글자 6글자씩 우리가 이 에센스에서 공부하고 있는 멋진 표현들을 말할 때는 항상 그 앞에 요걸 써주면 좋다 그랬죠. 俗话说 또는 俗话说得好俗话说的一点儿也不假. 그렇죠. 옛말이 틀린 게 없어. 옛말이 다 맞아. 옛말의 말이야. 그리고 나서 모다오부 칸차이공. 근데 이런 7글자짜리 이런 멋진 표현할 때 버벅버벅 되면 정말 폼이 안 나요. 그러니까 읽을 때는 멋지게 한번 해야 됩니다. 俗话说 또는 俗话说的一点儿也不假모차이不磨刀不误砍柴工. 다시 俗话说磨刀不误砍柴工. 그렇죠. 磨刀不误砍柴工. 그래서 남들 앞에서炫좀 뽐내려면 연습을 평상시에 잘해야 됩니다. 그게 바로 요런 俗话说磨刀不误砍柴工. 그리고 뒤에 你平时 평상시에 好好잘 做准备. 보통 여러분들 준비하다 할 때 그냥 准备好了吗? 이런 것도 많이 쓰지만 준비를 평상시에 잘하다라고 할 때는 做准备 또는 做好准备 이런 식으로 쓰는 것도 굉장히 좋습니다. 아시겠죠? 자, 이번엔 여러분들이 한번 큰 소리를 해보세요. 시작! 点赞. 그렇죠. 저도 이제 외웠습니다. 방금 그 문장 정말 좋네요. 俗话说磨刀不误砍柴工. 오늘은 완벽하게 입에 붙여보자고요. 你平时好好做准备. 자, 오늘은 여기까지 하겠습니다. 그래서 여러분들도요, 좀 오늘 이 표현을 딱 보고 뭔가 좋다, 이런 표현 너무 좋다, 이런 생각이 드셨다면 바로 가서 댓글로 点赞 한 글자. 좋아요. 오케이. 好的。双赢, 共赢, 바로 윈윈을 할 수 있는 겁니다. 여러분 아시겠죠? 자, 그러면 오늘 방송 여기서 마무리하겠습니다. 여러분 오늘도 즐겁게 보내시고요. 저는 내일 다시 찾아오겠습니다. 좋은 하루 보내세요. 明天见. 바이바이. 磨刀不误砍柴工。俗话说，磨刀不误砍柴工，你平时好好做准备。磨刀不误砍柴工。俗话说，磨刀不误砍柴工，你平时好好做准备。磨刀不误砍柴工。俗话说，磨刀不误砍柴工，你平时好好做准备。磨刀不误砍柴工。俗话说，磨刀不误砍柴工，你平时好好做准备。磨刀不误砍柴工。俗话说，磨刀不误砍柴工，你平时好好做准备。谢谢大家。